แน่น มื้อนี้นะฮู้ไป บ่ได้มีได้น่ะ เฮ็ด เฮ็ดไปได้ผู้ เฮ็ด กลับมาพี่นุ่นพี่ โอ้โห คนฉลาด โอ้ ได้เอ้ย ปลาดุกตัวใหญ่หนึ่ง ไปเอานะแม่ บุก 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 ทางนั้นยังไถถ่าอยู่ แล้วค่ำแล้วมื้อนี้ ไปเด้อ ว่าสิบุกให้มันแล้วมื้อนี้ คือสิบ่แล้วดอกพี่น้องเอ้ย ตอนนี้ก็เป็นเวลา 4 โมงครึ่งแล้ว เพื่อแล้วให้นั่นก็เป็น 5 โมงเกือบ 6 โมงพู้นแล้วเนาะ ตอนนี้กำลังไถอยู่ อ๋อ บุกกับคนหน่อยพี่น้องเอ้ย บ่าวบุญเพิ่นก็หากะมากินนี่เนาะ เพิ่นไปเวียกเพิ่นหากะมาพร้อมฮะ เด้ พุ่นน่ะละหิวไปเด้อ กราบทักทายสบายดียามแลงๆ บัดนี้พี่น้องเอ้ย พบพ้อกันตอนแลงๆ ดำนาบัดนี้เนาะ กล้าก็บ่พอ เฮาก็เลยลกใส่ตาเทิงนั่นแหละ กล้าที่เฮาลกเมื่อวานนี่ก็บ่พอ หากะดำได้อยู่ หนึ่ง สอง สาม สี่ ห้า หก ไฮ่นี่เนาะ ไฮ่ที่หกนี่ ปักใส่บ่อนใด ปักก็บ่ได้ติ มันหญ้าหลายเนาะ ปักเลย หาก็ได้หกไฮ่ เจ็ดไฮ่ตัวที่ไถนั่น แปด เก้า ไฮ่ตัวที่เก้า คือสิบ่แล้วพี่น้องเอ้ย ไว้ให้เพิ่นซ้ำสองผัวเมียเพิ่นซ้ำมื้ออื่นเนาะ คนงานเฮาก็สิพากันลางานได้มื้ออื่นนี่ โอ้ย ลาคือกันได้พี่น้องเอ้ย สบายดี สบายดี ปล่อยให้อยู่กับผัวเพิ่นสองคน เออ ย่านผัวเพิ่นไปปะเนาะ เราก็รบกวนเราหลายเกินไปเลย รบกวนเราเป็นทิศเลยติ เออ รบกวนเราเป็นทิศเดี๋ยวได้ให้เราอยู่ร่วมติ๊กสองคนนะซะ มื้ออื่นนี่เนาะ อันนี้เขาก็มาลำซอยเราเกือบแล้วเลยเนาะ ยังเหลือสองไฮ่ ถ้าเขาลำอีกไฮ่ ตัวที่เพิ่นไถอยู่นี่กับพี่น้องเอ้ยเนาะ ยังเหลืออีกสองไฮ่ตะกร้าอันเทิงนั่น ก็คือสิบ่ได้มามื้ออื่นเนาะ พอบ่ บ่พอดอก มาอีกหน่อยหนึ่งเด้อเด้อ เออ ลำเบิดมื้อเนาะ โอ้ พี่น้องเอ้ย บุกกันดีๆ เนาะ ผู้ทางคนขาดคนไถเฮากะ คนอันนาไฮ่นาผันยังหลายเนาะ ยังเก้าไฮ่ซ้ำมื้อวานนี่ เฮาได้ไปมื้อวานนี่เนาะ บัดคนบัดลดลงพี่น้องเอ้ย ลดลง ลุงจงก็บ่ได้มาเนาะ บ่าวเพิ่งเพิ่นก็บ่ได้มา บ่าวจันก็บ่ได้มา เหลืออยู่ สอง สี่ หก เจ็ดคนเนาะ บ่าวบุญเพิ่นหากะมา บางหนึ่งนี่ บางนี่แหละ ลงมาแล้วก็จับลูกสองคณะหั่นเนาะ มีเหลืออยู่หกเจ็ดคน มันก็เลยบ่ได้หลายปานใดมื้อนี้เนาะ ว่าสิบุกให้มันแล้วพี่น้องเอ้ยเนาะ เฮาก็พยายามสุดความสามารถเลย แต่ก็คือสิบ่แล้วมื้อนี้ เพราะว่ามันค่ำแล้ว ตอนนี้ก็เป็นเวลา 4 โมงครึ่งแล้วป้าลุงเอ้ย ก็สิพากันไปลกกล้าถ่าก่อนเนาะ ตอนนั้นเพิ่นกำลังไถอยู่ เพิ่นยังไถลำอีกไฮ่นั่น ก็คือสิพากันได้เมือบัดนี้เนาะ เพราะว่ามันค่ำเลย เออ มีแต่หญ้ายกคะนาก็ได้ ปักตีนบ่ได้ป้าลุงเอ้ย ไปหันลกกล้าถ่าเพิ่นก่อนเนาะ ซ้ำเพิ่นขาดแล้ว กล้าบ่พอ เฮาลกไว้วานนี่กันหลายอยู่ แต่ว่าดำแหละ มันคือดำเบิดไว เห็นเด้ ดำใส่กะ มื้อนี้ก็ฝนตกอยู่ช่วงเที่ยงพี่น้องเอ้ยเนาะ ช่วงที่เฮาขึ้นกินข้าว มื้อนี้ก็แม่น้องเตอร์ได้หน่อไม้มาแกงเนาะ มากิน พากันกินแกงหน่อไม้ แล้วก็แม่ตุ้ยเพิ่นแกงไก่สู่กินเนาะ นี่เลย กล้ากะ ยังเหลือไฮ่ตัวนี้แหละพี่น้องเอ้ย ไฮ่ตะกร้านี่แหละ กับไฮ่เทิงหั่นเนาะ ยังตะกร้ามีหญ้าที่เฮาลกหั่น ยังเหลือสองไฮ่บัดนี้ ไฮ่นั่นเฮาก็สิดำเลยเด้ โอ้ย ได้เจ็ดไฮ่ได้เฮ้ย เจ็ดไฮ่ตัวน้ำไทยหั่น หากก็ได้หกไฮ่แล้ว มาลกกล้าถ่าซะป้าลุงเอ้ยเนาะ ซ้ำเพิ่นขาดแล้ว กล้าก็หยาบหยาบ เจ็บมือบ่ได้ มือสอดบ่ได้ เพราะว่ากล้ามันแก่เนาะ มึงแน่พี่น้องเอ้ย มือจนสอด บางบ่ได้ มันเฒ่ามันโอเลยเนาะ คือคนเฮานี่แหล้ว หยาบ หนังหยาบหนังเหนียวไปได้ คนเฒ่าคนโอก็ได้ สิแหละ มาลกกล้าถ่าโชเฟอร์เพิ่นกำลังไถอยู่ อีกจักหน่อยเราขาดก็สิพากันดำแล้วไฮ่นั่นแหละ คือสิค่ำมื้อนี้เนาะ บ่ได้เด้อเฮ้ย ตะกี้ว่าสิได้อยู่ บัดนี้เดี๋ยวไปดำน้ำหั่นเดี๋ยวมันแข็งบัดนี้ ก็เลยยอมซะเนาะ กล้าก็ยังประมาณได้อยู่ ไฮ่ที่เราไถหั่นเนาะ ฮึบ งามอยู่กล้าก็ แต่ว่ามันหยาบๆ พี่น้องเอ้ย ลบก่อนนะ จักมัด สี่ เอ้ย จุกเอ้ย มานะแม่ หน่อยหนึ่ง เมื่อยเด้อ ผู้ทั้งแม่น้องจุกก็นั่งอยู่ มื้อนี้ไผก็เฮ็ดงานก็งอยๆ เด้อพี่น้องเอ้ยเนาะ ไผก็สิขอลางานเบิดได้ ข้อยบอกคักแกเด้อ บัดนี้ข้อยครอบข้อยลาคักแน่แล้วได้ ญาติว่าเพิ่นคล้องพี่น้องเอ้ย บอกเพิ่นไว้แล้วมื้อนี้ มื้ออื่นก็ขอพักผ่อนก่อน ให้เพิ่น ให้เจ้าโรแมนติกก่อนสองคน ทำงานมื้อสุดท้ายแล้ว คนงานก็ได้เนาะ ยังสองไฮ่หนึ่ง ดำเอาซะ ให้เพิ่นซ้ำเองเพิ่น อ้าว ผัวก็สิลาไปใช้บาท เอาบุกบุกบุกใส่ยังน้อยหนึ่งพี่น้องเอ้ยเนาะ ยังอีก ผัวก็สิลาไปว่าผัว ผัวก็สิลาเลย โอ้ยเนาะ เอาให้แม่น้องอินเตอร์ไปจับกล้องให้ก่อน ในป้าก่อน มาดูเลย โอ้ย อยากเอาใส่ สบายดี หน้าเหี่ยวหน้าหุบ ปกติก็เหี่ยวอยู่แล้ว โอ้ย มือสอดเบิด กล้าหยาบเนาะ อึ๊บ มันแก่เลยกล้าก็ได้ โอ้ย ไหนวะ หลังปวดแอวเลย ไวเลย แล้วให้น้ำเจ้าประจักษ์เมื่อก่อนเดี๋ยวได้นี่ ไหวก็บ่ไหวแล้วมื้อนี้นะ มันขาด มันเป็นน้ำขาดคนเลยเฮ้ย เออ คนเฮาเคยหลายเลย เฮาเคยดำหลายเดี๋ยวมันขาดไปเลย คือบ่มีกำลังใจแบบนั้นนะ เออ หกเจ็ดคน ว่านี่บัด 10 11 คนเนาะ ขาดไปตั้งหลายวะ การก็แล้ว เมื่อยแล้ว ข่อยจะขึ้นก็แต่เว้นอยู่ เมื่อยแฮงเนี่ย บ่ไหวเนี่ยบัดนี้ มาแล้ว ยันว่าคลองมื้ออื่นสิดอก เย็นสักหน่อยเด้อ ตุ้ยก็เมื่อย เพราะแม่ตุ้ยเราเฮ็ดอยู่เฮ็ดกินกะ เราอยู่เตียงกะ บ่ให้เราอดเอาอยู่ อดเอาตุ้ยเอ้ยบ่ะ แดกในครัวเฮากะพี่น้องเอ้ย แม่ตุ้ย เมื่อยแล้ว เห็นแล้วจ้ะ ยามเวียกยามงาน สิยุ่งยากแล้ว มัดหนึ่งก่อน ใหญ่แล้ว หมู่คู่มาช่วยเนาะ โอ้ย อยากสั่นเลยเอ้ย มื้อนี้อากาศสำหรับปวด โอ้ย ฮ้อนเด้ ปวดปวดกลับก่อนพี่น้องเอ้ย แต่นี่ก็ขอมุกขอบใจแล้ว ป้าเตย เอ้ย ใจคือกันนั่นแหละ เดี๋ยว มาช่วยกันแล้ว มันแล้วครับกันได้ ที่ว่าสิบุกมันแล้วมื้อนี้เนาะ เขามาครบทีมน่ะ คือสิแล้วเนาะ แม่น เขามาครบทีมกันคือเมื่อวานนี่น่ะพี่น้องเอ้ย เมื่อวานนี่ไล่เก้าไฮ่ มีแต่ไฮ่ยาวเนาะ แต่ว่ามื้อนี้ก็ไฮ่น้อย แต่ว่าคนเฮาก็ขาดไปหลายเด้ มันก็เลยบ่แล้วซะ ที่ว่าสิอาจจะว่ะ อันคนโชเฟอร์เราว่าบ่ต้องอาจจะแล้วเลยแหละเราว่า เอาแล้วว่าเช้าอีกได้ นี่ก็เราก็ถอยคือกันได้เราก็ เหลือแต่สองไฮ่บ่เฮ้ยบัดนี้ เออ นี่เหลือแต่กล้าเรานี่แหละ เหลือแต่ไฮ่แต่เฮิงคุณกับไฮ่นี่เนาะ ที่ว่าสิครบทีมได้เราก็ว่า ที่ว่าสิครบทีมที่บ้านนี่เด้ เพราะว่าเราดำสองคนผัวเมียเราบ่อื่นก็บ่แล้วเลยเฮ้ยบ่อื่น สองสามมื้อผู้เบิ่งทรงนี่ เพราะว่าอยู่สองคนนั่นน่ะ ดีเด้อเพื่อโลกกล้าออกพุ่นน่ะ เอาเราก็ลกไว้ตอนนี้ก็ใส่ตามันนี่แหละ บ่ได้เว้าซุมโตสองคนได้ ได้บ่แล้วบ่อื่นนี่ เอากะว่าแหละ ถ้าว่าสิเป็นตาแล้วอยู่บ่วะ กะแก่แล้วเนาะ หว่านก็แต่เดือน 6 จนฮอดเดือน 8 2-3 เดือนเลย โย่ เราก็ขาดเวียกขาดงานหลายมื้อเลย ไปกับเวียกไปเวียกมันเนาะ เวียกจ้ะ แล้วทำนี่ คอยดำไปก่อนเด้อ ไถเองก็แล้ว ได้ก็จนเจ็บรีวัดนอนก็จนบ่อยากตื่น ปะลูกเอ้ย เมื่อยแฮงอีหลี ก่อนเด้อ มัดอีกมัดนึง จะหน่อยไปดำเนาะ เจ็บบ่ได้เนาะ เจ็บบ่ได้แข้งขา มันกล้าปูดเด้ มันกล้าแก่แล้วอะ กล้าใหญ่ มาเส้นเดียวอยู่แล้วเด้ มาหนึ่งเชือก เออ เอาเด้อ เออ นี่ก็ฝนตกแต่ช่วงนั้นนั่นเนาะ ช่วงเที่ยงเนาะป้าเนาะ ฮะ ช่วงนี้เนาะ เออ ฝนตกอยู่ บัดนี้มันบ่ได้ตกเลยเด้ เป็นเบิดพายุพาย้อยแล้วบัด ไม่ใช่ปะ ไว้ได้มาเถอะ มาเถอะ เอาเสื้อพี่น้องไอ้ลูกกาก่อน เดี๋ยวจังหน่อยไปดำเนาะ แม่น้องอินเตอร์เพิ่นเป็นมือกล้องให้ บ่ได้ นะ ก็ขาดแล้วบ่เฮ้ย บ่ ไม่ละ มันต้องใหญ่สิ แก่เลย กล้าแก่เลย แก่เลย มือจนบาดมาอยู่น่ะ ใจขอบใจ ใจมือกล้องให้ เป็นมือกล้องให้พี่น้องไอ้เพิ่นน่ะ บุกอีกเนาะ ก็เมื่อยแล้วก่อน เมื่อยสอดละ อ่ะ ลูกกาก่อน ปะดุงเลยเนาะ อีกจังหน่อยไปดำ อีกจังหน่อยก็ย่าแหละ มื้อนี้ บุกมาหลายเลย อ้า โต เจ็บหลังเจ็บแอวพี่น้องเอ้ย ผู้ทางเอ้ยรวยกะ บุก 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 พอบ่ กล้าหันยังเหลือหลายเติบบ่ มันแก่เลยเด้ เจ็บมือเด้ ฮะ เมียเฮ้ย เมีย พออยู่ดอกขนาดหลายเติบ สิลกอีกอยู่ ลกอีกมัดหนึ่ง เอาไปใส่ ปะดุงเลยเนาะ เดี๋ยวโจคลิปไว้ก่อน เดี๋ยวจังหน่อยจะไปลำบัดนี้ ลำนาแรงคือเก่า เป็นค่ำเลยพี่น้องเอ้ย บรรยากาศกะท้องฟ้ากะครึ้มๆอยู่เนาะ เพราะว่าตอนเว้นนี่กะฝนกะตกลงมาเนาะ ยังตะกร้าเทิงพุ่นกับไฮ่นี่แหละ แบ่งลงหมดโลดจังขาด เออ เฮ็ดแล้วลวกอยู่มันจังลำง่ายเนาะ ลำมีน้ำแล้วมันเจ็บมือ แข็งพี่น้องเอ้ย น้าดินทราย ใช่ใช่ใช่ นี่หยังวะ ไป เดี๋ยวลกกล้าก่อนเนาะ โอ้ย กุ๊ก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  มีแต่หญ้ายุบคันนาเพิ่นกะ ตีนมือกะ จนบาดจนสอยเบิด น้ำหญ้ายุบคูดปะดุงเอ้ย เนาะ พุ่น ทางนั้นเพิ่นกะกำลังจักหน่อยเพิ่นคาดให้เฮาไปดำบัดนี้ ลกอีกก่อนหน่อยหนึ่งเนาะ กล้าเท่าโอ้เลย กล้าดนเลย ตามสภาพมันนี่แหละเนาะ ตามอายุคือคนเฮานี่แหละ คนเฮากะเฒ่าโอ้ไป แต่กะอยากหยาบอยากตึงไปคือว่าหั่นแหละเนาะ ใกล้สิว่าซองแล้ว อ่ะ มาดำบัดนี้พี่น้องเอ้ย เออ ขาดไปนำได้ปลาไปนำบ่ ยังบ่แล้วอยู่บ่ สิค่ำไปได้นี่ ค่ำมืดเลยนี่ ขาดยังบ่แล้วอยู่ เว้นอยู่ตกดินแล้วบัดนี้ เอ้า เมื่อยเด้ ปลาดุงเอ้ย เมื่อย เมื่อย สร้างมีปลาแท้นี่เนาะ น้ำยังบ่ลวดขึ้นมากับผม ได้ฮอดปลา ปลาบ่ กบบ่ มีปลาอีก น้ำหลายแท้ เร่งน้ำลงบ่ทันเนาะ ปุ๊บปุ๊บปุ๊บ แล้วช่ำใดมื้อนี้ โต คิดว่าสิบุกให้มันแล้ว ให้เราบ่แล้วพี่น้องเอ้ย เนาะ โต มันค่ำเลยเด้ ว่าแล้ว เฮาก็สู้มาเต็มที่แล้วเนาะ เบิดมื้อแล้วมื้อนี้ก็ได้ มื้ออื่นให้เราว่ากันใหม่เนาะ ถือได้ไฮ่นี่ก็ถือว่าโอเคเด้ นี่ก็ไฮ่บักใหญ่ สิดำไปที่ได้บัดนี้ ไฮ่ยาวซ้ำ ตอนนี้ก็ 5 โมงแล้วป้าลุงเอ้ย ยังขาดบ่แล้วอยู่ มาเด้อเฮ้ย กล้านะเฮ้ย นั่งแล้ว สิค่ำแล้ว 5 โมงแล้วว่ะ เมืองัวข่อยได้บัดนี้ จักแล้ว ข่อย คิดว่าน้อย ขาดโดดหายเป็นไง จนช้ำไฮ่นี่เพิ่มจะ ไฮ่เฮาดำกินนี่น่ะ ใหญ่กว่าบ่ ยาวเนาะ มีปลาได้น่ะ เพิ่นได้ปลา มาบุญกับอันโชเฟอร์ไปเนาะ นี่บ่ เห็นแล้วจับเอาอยู่กินนี่ เมื่อวานนี่ทางบ่าวจันเพิ่นกับอันเคยล่ะ บ่าวบุญเพิ่นก็พากันไล่จับปลาอยู่ปลาดุกเนาะ บ่ได้พี่น้องเอ้ย แต่ว่ามื้อนี้ทางโชเฟอร์ขับรถเฮาได้ปลาดุกตัวหนึ่ง สิแม่นปลาตัวเมื่อวานนี้เนาะ ปลากะนาอยู่โน่นโคกพี่ก็มี จักมันมาทางใด แต่ว่าในน้ำมีปลา ในนามีข้าวอยู่ดีแล้วอันนี้ นาให้ใหญ่เราพุ้น เดือกสะดืออยู่ มีแต่หญ้าทางนั้นเนาะ หญ้าเราก็หลาย นาหว่านนี่ ทางโป่งเราไปจักอันนี้ เมื่อวานที่ 5 โมง มาหาเก็บปลา บ่าวบุญหาเก็บปลาพุ้นนะ ตะกี้นี่ โอ้ยเนาะ ดำไฮ่ดำนาเก็บปลาไปนำ แต่เดี๋ยวนี้บ่ค่อยอยากมีแล้วเลย คัดของไปนำด้วยแหละ เจ็บมือพี่น้องเอ้ย มือสอดเนาะ โลกาก็ได้ กาแก่ เอาแม่ เอาแม่ ว้าว ว้าว มาลุก มาลุก เฮ้ย ฮึบ ว้าว ว้าว เอาแม่ ว้าว ว้าว โอ้ย เอาลงมาข้างน้ำลายแล้ววันนี้ แน่น หมู่แน่ได้ฮุบเลย บ่ได้มีเด้น่ะ เฮ้ย เฮ้ย ไปได้ผู้ เฮ้ย กลับมาพี่นุ่นพี่ โอ้โห คนฉลาด โอ้โห ได้เอ้ย ปลาดุกตัวใหญ่หนึ่ง ไปเอาได้ไหม เออ ได้แจ่วแดงแล้ว ปลาหัวนี่เว้ย เช้านี้ก็ได้ตัวหนึ่งเนาะ โอ้ ได้ปลา ปลาดุกเอ้ย พุ่นเราเฮ็ดน่ะ มึงแน่ตัวใส่กี่ตัวหนึ่ง ยังปลาข้อตัวใหญ่แล้วอ่ะ อ๋อ ตัว เออ คันได้ตัวน้อยติ โอ้ ได้ปลาพี่น้องเอ้ย ปลาดุก ปลาดุก ได้แจ่วแรงนะ บัดนี้ยังปลาข้อ เราเห็นปลาข้อตัวใหญ่หนึ่งแล้ววะ โอ้ เอาไหม เอาไหม เฮ้ย ว้าว หักเลยบ่ เจือเลย เออ เอ้ย ได้ปลาพี่น้องเอ้ย ปลา ปลา ได้ทั้งปลาดุกปลาข้อ นี่นะ น้ำบ่าวบุญนะปลาข้อ ใช่ หามึงเด้อเฮ้ย บัดลำเด้อ เด้อ เดี๋ยวเด้อ ตัว ได้ปลาสองตัว ได้สองตัว นึกว่ายังตัวหนึ่ง ตัวใหญ่แล้วว่ะ ใหญ่แล้วก็มันหลุดมือเลยดิ หลุดมือไปแล้วว่าตัวใหญ่ดิ มันหลุดมือเลย มันตัวใหญ่แล้วนะ ปลาวานนี่ได้เนาะ วนหาอยู่ เอิบ เอิบ ขาดหน้ากับโบเป็นขาดหน้าบัดนี้ อันโชเฟอร์เฮาก็ได้ เดียวแต่ปลา ตาก็ได้ โอ้ย ค่ำแล้วบัดนี้เนาะ บ่แล้วเฮ็ดได้เฮ้ย กันอยากเมือก่อนหมู่เด้ 5 โมงเช้านี่แหละเด้อ นั่นน่าจะว่าข่อยอยากเมือได้เจ้า งัวควายข่อย ค่ำแล้วเนาะ เอาไปเอาใส่กระปุก นี่ เอาปลาเนี่ย แม่ นี่เอ้ย โอ้ เที่ยวเก่าอยู่นะ เลือกดีๆ เนาะ เอา ต่ำเลย แล้วปลาค่อบ่เจ้า จับมันเด้อ แล้วหักอะไรเงี้ยมันน่ะ เออ โอ้ ได้ปลาแจ่วแดงได้สับปะดุงเอ้ยเนาะ พอได้ป่น พอได้แจ่ว แล้วแดงแหละ ตำหน้าก็ได้ปลาไปนำ น้ำยังหลายอยู่บ่เนาะ ฐานโบอีกเนาะ ฐานโบอีกได้แล้วนี่ แต่ว่าตัวใหญ่ ถ้ามีก็เจอตัวนึงอยู่ น้ำไหลลงอยู่น่ะ เป่งน้ำลงอยู่เนาะ บ่ลงดอกน่ะ บ่ลงแล้ว ยันหมุนขี้ตมแล้วปลาค่อวะ เดี๋ยวลำไปลำมาก็เห็นแล้วนี่ เฮาลำ โอ้ ฝนก็สิตกบัดนี้เนาะ มาเด้อ หิวมาเด้อ ก้าเด้อ ค่ำมาเด้อ บุกเด้อ มาป้าได้นี่ ข้าวแล้วข่อย งัวกะบ่ เออ วนหาปลาพุ่นน่ะ ไปๆ ซั่นปะดุงเอ้ย เดี๋ยวลำนาก่อนเนาะ เดี๋ยวปิดคลิปก่อน แล้วพ้อกันอีกคลิปหน้า คลิปนี้ก็คือสิบ่แล้วเนาะ ยังเหลือสองไฮ่ตะกร้าพี่น้องเอ้ย ตะกร้าลาวพุ่นแหละ ยังอยู่สองไฮ่ นี่ก็เราเป็นปลาก็เลยคาดหาปลาก่อน ปลาค่อใหญ่ อันนี้จ้ะ มาคลิปนี้นะพี่น้อง แล้วพ้อกันอีกคลิปหน้าเด้อ ปะดุงเอ้ย สวัสดีกันเบิดทุกผู้ทุกคนเนาะ มาก่อนเนาะ เอาคลิปบ่ได้เอาส่ำแหละ ค่ำเลย เอาเลยจ้ะ มันหมุนขี้ตมแล้ว เรียบร้อย สมอยเจ็ด